준홍공과 왕승공도 드시지요. 내일 국문을 받으려면 힘이 들 것이요. 그리고 앞으로 여유롭게 술 마실 기회도 없을 것인데. 폐하! 억울합니다! 억울합니다, 폐하! 억울합니다, 폐하! 어허, 이거 영 틀렸구나. 모처럼 밖에 나와서 한번 제대로 마시고 싶었는데 이렇게 우는 소리를 들어서 영 술 마실 기분이 나겠는가? 폐하! 육렬한 자들이로다! 그런 작은 가슴을 가지고 어찌 짐을 시하라고 했더냐? 왜 보다 떳떳하지 못할꼬? 짐은 사내다움을 좋아한다. 너희나 나나 사내들이 아니더냐? 서로가 뜻이 맞지 않아 목숨을 노릴 수도 있는 법이다. 사실을 이실직고하고 목숨을 구함이 옳지 않더냐? 폐하! 폐하!